กินหลาย กินเม็ดผักกระถินพี่น้อง สวัสดีครับ สวัสดีพี่น้องทุกท่านครับผม นี่กินเม็ดผักกระถิน แซ่บบ่ แซ่บบ่ลูก ฝนลงมาอีกแล้วพี่น้อง สวัสดีจ้าพี่น้อง เป่าเลยบ่ กินลูกชิ้นอีกแล้วจ้ะ มื้อนี้บ่มีเวียก กินอย่างเดียวจ้าพี่น้อง แซ่บบ่ มาจ้า มากินนำกันจ้ะ ฮ้อนแล้วก็ แม่หัวตะป๋งลงใหม่ๆ น้ำจิ้มนะ กรอบ ๆ มาจ้าพี่ น้อง คือทอดหน่อยเนี่ย ครับ ฮ้อนๆ เลยจ้ะ มันคือพองไงอยู่ มันยุบ มันยุบ ครับ หมดแล้วบ่ นี่นะ ผักกรอบๆ แซ่บ อันนั้นอีหยัง เอาออกไปให้ลูก เจ้ โอ้ย แซ่บ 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 เรื่องที่เขาบ่มัก เขามักเป็นรักบี้นะ ลูกชิ้นปลานะ อันนี้มันมีแต่แป้ง แต่ว่าข้อยมักกิน น้ำจิ้มสุดยอดเลย น้ำจิ้มมะขาม แซ่บจ้ะพี่น้อง แซ่บ มาเด้อ มากินลูกชิ้น บ่มีเวียกพี่น้อง ฝนตก ตกมาอีกอ่ะ ผักมันเก็บไว้ ไว้ตำเครื่องเทศ เจ้า ตอนทอดคือพองใหญ่อยู่นะ ว่าสิบ่นั่งนำ ว่าสิบ่นั่งนำนะ แซ่บติล่ะ แซ่บ วันหยุดๆ บ่มีหยังเฮ็ดก็ทอดลูกชิ้นกินนี่ล่ะ มันมีอยู่ในตู้เย็น แล้วเป็นคนมักซื้อมาแช่แข็งไว้แหมพี่น้อง นก ถ้าเทื่อเกิดมื้อใดฉุกเฉินสิ เฮาก็พอได้เอาออก ไก่ มา มี เฮ็ด โตสองโตพุ้นเด้อพี่น้อง เฮาก็พอได้เอาออกมาเฮ็ดกิน คือจั่งมื้อนี้ เฮามีตู้ฟรีซแหม เพราะว่า พี่น้องลางคนถามว่าเปลืองไฟบ่ บ่เปลือง มันตัดอัตโนมัติมันเอง เพราะเฮาบ่ได้เปิดดูอยู่แล้ว พวกตู้ฟรีซตู้หยังนี่เฮาบ่ได้เปิดดู บ่คือจั่งตู้เย็นเปิด เที่ยวเข้า เที่ยวเปิด เที่ยวเปิดกินน้ำเนี่ย นี่แม่ว่า ตามมาส่งน้ำแข็งบ่มื้อนี้ โอ้ย ทางมายากติ ได้เดี๋ยวน้ำแข็งใส่กระติก ตักกิน เย็น ข้างหน้าเกี่ยวข้าว ขายน้ำแข็งเนาะ เอาน้ำแข็ง เพราะว่ารถน้ำแข็งมาส่งเฮาอยู่แล้ว เอาฮ่มไปกาง เอาถังไปไว้เลย เอาถุงไปไว้ ตักแล้วก็หยอด หยอดน้ำ เขียนราคาถุงพร้อม 5 บาท 10 บาท บ่แล้ว ก็ตักใส่ถุงกรอกกรอกกรอกไว้ในหั้นนี่น่ะ สปอนเซอร์เอ็มร้อยนะ ขายได้เด้อพี่น้อง เพราะว่าเดี๋ยวดีกว่าเขาเจ้าเที่ยว ไปร้านค้าเพิ่นติ ดึงแม่แน่พ่อง มาซุมเนี่ยเขาจะเอารถเกี่ยวเอาวะ อุ้ย บัดเดียว แปนเออเติด บ่พอมื้อสิ บ่ถึง 30 นาทีแล้วเว้ย รถเกี่ยวใหญ่ๆ แหมพี่น้อง ลอดตะขาบไหม ทั้งเอา ทั้งเอา เอาเบิ่งนะพี่น้อง น้ำผัดหนาเกี่ยวเขา รถเกี่ยวสิมาจากสุพรรณพุ้นเนาะ เมืองสุพรรณ อยุธยา บ่ รถเกี่ยวบ้านเฮาก็มี แต่บ้านบ่ทัน คันหน่อย รถเกี่ยวคูโบต้า ของ ต้อง รถเกี่ยวของไทยเจริญไทยนะ ของคนไทยเฮ็ดเอง มันจั่งแล่นเร็ว รถอุ้ม เกี่ยวๆ แล้วก็จั่งมาถอยนะ รถอุ้มใหญ่ ตีนตะขาบ รถเกี่ยวคูโบต้ามันแล่นบ่เร็ว ของไทยเฮ็ดจั่งแล่นเร็วพี่น้อง เดี๋ยวคันใหญ่พร้อม เก่าอะ ฮ้อนบ่ คนไทยเฮ็ดเก่งดอก เฮ็ดรถเฮ็ดหยังคือกัน วางใส่มือแม่จ๋า วางใส่มือแม่จ๋า ส่งไปขายเมืองนอก วางใส่มือแม่จ๋า เมืองนอกก็ส่งเขามาขายเมืองไทย เรื่องเสื้อผ้านี่แหล้ว เย็บอยู่ประเทศไทย ส่งไปขายอยู่เมืองนอก คนไปเที่ยวเมืองนอก ซื้อเขามา งอซื้อมาจากเมืองนอกว่า เปิดเมือง Made in Thailand คนไทยมีความสามารถหลายพี่น้อง หนูกินเลยค่ะ แม่มีอยู่ ซ่อมรถซ่อมรา แต่งรถแต่งรา มีคนไทยเดียวแต่ง แต่งงาม ๆ แม่มีอยู่ค่ะ หนูกินเลยค่ะ ติดฟันเหรอ ได้ซ่อม อ๋อ เอา ได้ซ่อมก็เอาดิ ทิ่ม มันเย็นแล้ว มันเย็นแล้ว อยากเป่า เป่า เป่า ฮู้จักเบิดพี่ ฮู้จักฮอดว่าเป่า เป่า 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 เอาหน้าบ่แม่ เป่า บ่ค่ะ เป่า เป่าสิลูก เป่า คุณค่ะ แม่อาบน้ำให้ อาบน้ำแต่งตัวสวยๆ นะคะ นี่กินนมเปรี้ยวไปวะ บ่ บ่ให้ลูกกินเนี่ย ขี้จั่งสิบ่แข็ง อุ๊ย ลืมไป กินข้าวกินหยังก็อิ่มไป บ่ ให้นม กินนมเปรี้ยว มันจั่งระบบขับถ่ายดีเด้ ข้อยว่านะ ความคิดของข้อยเด้ บ่แม่นนมเปรี้ยวนั่นเด้ นมเปรี้ยวสำหรับเด็กน้อยแหม แม่นบ่แพรวา แพรวาซื้อมา มันเป็นนมเปรี้ยวของเด็กน้อยแหม กล่องน้อยๆ รสส้ม รสอิหยังเนี่ยเนาะ รสองุ่น เด็กน้อยกินได้บ่แม่ กินได้ คัดสรรโดยคุณแพรวาครับผม อ่ะ ไปก่อนพี่น้อง ข้อยอิ่มแล้ว ข้อยไปอย่างเดียวเลยข้อย สวัสดีครับ ทำไรลูก